एवरीवन निर्मी बानू वेलकम टू हैदराबाद अम्मई चैनल सो ई रोज मी अंदरनी ओक मंची प्लेस की तीसुकोचानंडी सो इदेंटी अंटे फैक्टरी आउटलेट अंडी सो मैन्युफैक्चरिंग यूनिट कूडा इक्कडे उंटुंदी शॉप वाळ्ळकैते ए प्राइस की इस्तारो मीकु कूडा मन पर्सनल यूज की कूडा अदे प्राइस की इस्तारो अंटे बयटतो कंपेर चेसुकुंटे चाला वरकु मीकु तक्कुव प्राइस अने उंटायि वील्ल दग्गर मनकि आफीस की कावोच्चु इंटिकि संबंधिंचिन अन्नि कलेक्शन्स कूडा दोक्तायि लैक् सोफास कावोच्चु डैनिंग टेबल्स कावोच्चु आफीस चेयर्स आफीस टेबल्स स्टडी टेबल्स अंड कंप्यूटर टेबल्स इवे काकुंडा सोफा कलेक्शन्स अंड मनकि इंका चाला रकाल कलेक्शन अभी मरी प्लेस एक्कड़ा मन हैदराबाद श्री साई वीरभद्र फर्नीचर्स अन्ट सो वीलदे मन की सनत नगर उ वील के संबंधी कांटेक्ट डीटेल्स अड्रस अभी स्क्रोलिंग डिस्क्रिप्शन इच्छेस्ता सो मन की मैनुफैक्चरिंग यूनिट अंत मन की फैक्टरी अवटेट कावचु अभी प्लेस सो मे चूड़ो अंड इंकोटे मन की नचिन डिजाइन मन की नचिन मॉडल्स मन की नचिन स्टाइल मन एंटे मन बजेट मन चुवन चाल फैक्टरी अवटेट सो मेवाले तपक विजिटी अंत का वीडियो कल आपशन इतनी अंडसअप पिंगे फोटो पंपस्तर डिजाइन कावाली फोटो का मॉडल्स अना उ पंपे वाट तगट तैयार सो मेक ईएमआई फेसिलिटी उच्चना काल वालू प्रोसीजर एपतार अंड अंत का जस्ट विजिटे फ्री गिफ्ट उदे सो वील की यूट्यूब चैनल सो आ चैनल सब्सक्राइब चुस्को अंत का श्री साई वीरभद्र फर्नीचर ऐप डाउनलोड सो रूड़ी चूपे टू वॉलपेपर्स अनेर सो ओकसारी विजिटी सो इपड़ी ब्रांच मन सनत नगर में कदा वीलोटे ब्रांच इंक अदर ब्रांचेस सो डायरेक्ट लोकेशन लिंक इस्तान काबट्टी सो ई रोज वीडियो एलांटी कलेक्शन चूपिंचबोतुन्नारो मरि इंका लेट चेयकुंडा चूसेद्दाम पदंडी सो ई रोजैते मनकी एलांटी कलेक्शन चूपिंचबोतुन्नारो इक्कड गोविंद सर उन्नारु सर एक्सप्लेन चेस्तारु हलो सर यहां पे ये स्टोर में क्या क्या मिलेगा ऑफिस फर्नीचर चेयर्स कंप्यूटर टेबल्स वर्क फ्रॉम होम के लिए चेयर्स सो వీళ్ళకొడ ఇక్కడ ఏంటంటే షోరూమ్స్ కూడా మనకి 2 సెక్షన్స్ గా ఉన్నాయండి మ్యానుఫ్యాక్చరింగ్ యూనిట్స్ లాగే సో ఇక్కడ ఏంటి అంటే మనకి ఆఫీస్ కి సంబంధించిన చైర్స్ కావచ్చు టేబుల్స్ కావచ్చు అండ్ మనకి స్టడీ టేబుల్స్ ఇవన్నీ కూడా ఇక్కడ దొరుకుతాయి ఈ షోరూమ్ లో సో ఇవన్నీ కూడా సర్ ఎక్స్‌ప్లెయిన్ చేస్తారు సర్ కాసి స్టార్టింగ్ ప్రైస్ రైతా సర్ యాపే yes chair computer chair స్టార్టింగ్ ప్రైస్ 2000 రూపాయస్ 2000 రూపాయస్ ఓకే సో ఆఫీస్ పర్పస్ యూస్ చేసుకోవచ్చు చాలా బాగుందండి फिनिशिंग कूड़ा बहुंदी ओनली 2000 रुपीस सर अभी हम लोग को बाहर से यहाँ पे कंपेयर करें तो कितने प्राइसेस वेरिएंस रहता सर मिनिमम 25% वेरिएशन 25% डिफरेंस रहता यहाँ पे मैक्सिमम हैदराबाद लो सप्लाई इधर से जाता ओके सो చూడొచ్చండి బాగుంది ఫినిషింగ్ కూడా ఓన్లీ 2000 రూపాయస్ అంట సో ఏక్ చైర్ బిల్ లే సక్తే యాపే ఆయే తో హా రిటైల్ కస్టమర్ బి ఆతే రతే ఫ్యాక్టరీ కో హా సో అభి సర్ ఉన్ లోకు ట్రాన్స్పోర్ట్ ఆప్ ప్రొవైడ్ కర్తే ఉన్ లోకి లేకన్ జానే పడేగా ట్రాన్స్పోర్ట్ అరేంజ్ కర్తే ట్రాన్స్పోర్ట్ చార్జెస్ కస్టమర్ పే కర్నా కస్టమర్స్ పే కర్నా పడేగా ఓకే సో ఇక్కడ కూడా చిన్న సైజ్ నుంచి మనకి స్టడీ టేబుల్స్ కూడా ఉన్నాయండి మన కంప్యూటర్ టేబుల్ సో మనం ఇంట్లో ఇలా పెట్టుకొని వర్క్ చేస్తుంటాం కదా బెడ్ టేబుల్ 549 రూపాయస్ Only 549 rupees. Sir, इसमें हम लोग को चाहिए तो कलर्स भी मिलेगा कलर्स मिलेगा इस पे स्टैचू आते कार्टून्स कार्टून्स आते फोल्ड करके हम लोग फोल्ड भी कर सकते किधर भी बेड के ऊपर लगाना है बेड टेबल है एक्चुअली ओके बेड के ऊपर लगा सिस्टम मतलब लैपटॉप पेट को वर्क చేసుకోవడానికి की एंड फुड का చిన్న పిల్లలకి పెట్టడానికి కూడా అలా కూడా బాగుంటాయండి సో ఏ కే ఐ సర్ ఎ నెక్స్ట్ సీజర్ మోడల్ ఫోల్డింగ్ టేబుల్ ఇది ఏ బి ఫోల్డింగ్ టేబుల్ 4 స్టెప్స్ ఓకే హైట్ सो मन साइज प्रकार मन के साइज लो कावालो आ साइज वर्क मन पेट्टुकोवच्चु ओके पूरा सील्ड पीस आता है सील्ड पीस చాలా బాగుంది ఇది కూడా చాలా బాగుంది సర్ ఇస్కా ప్రైస్ క్యా హై సర్ 1800 రూపాయస్ 1800 రూపాయస్ ఓన్లీ ఈ స్టడీ ఫోల్డింగ్ టేబుల్ ఓకే డబుల్ స్టెప్ ఏ బి హమ్ లోగ్ ఫోల్డ్ కర్కే బాజు మే రఖ సక్తే ఇస్కా ఫోల్డింగ్ ఓకే ఇదర్ లగా లే సక్తే అచ్చా ఇది ఏ ఫోల్డింగ్ చాలా బాగుంది ఎవర్నా ఎక్కడికైనా వెళ్ళినప్పుడు కూడా తీసుకెళ్ళొచ్చండి ఐరన్ పౌడర్ కోటెడ్ ఎంఎస్ పౌడర్ కోటెడ్ హహా టాప్ ప్రీలెమ్ పార్టికల్ బోర్డ్ ఎడ్జ్ బ్యాండింగ్ 2 mm ప్లాస్టిక్ బీడింగ్ ఓకే పీవీసీ ఎడ్జ్ బ్యాండింగ్ ఇస్కా ప్రైస్ కే హై సర్ 2500 రూపాయస్ 2500 హమ్ లోగ్ సైజ్ దియే తో బి ఉన్ లోగ్ సైజ్ కే హిసాబ్ సే బి ఆప్ బనా కే దేతే నా ఏ ఫోల్డింగ్ టేబుల్ హమారా ఫిక్స్ సైజెస్ హై అచ్చా హహా ఇస్మే కలర్స్ మిల్ జాతే కలర్స్ బి మిలేగా ఓకే సో చాలా బాగుందండి వర్క్ ఫ్రమ్ హోమ్ కోసం ఇది చాలా బాగుంది మెస్ చైర్ ఇది హెడ్ అడ్జస్ట్మెంట్ మనకి ఎలా కావాలంట అలా అడ్జస్ట్ చేసుకునే ఆప్షన్ ఉంటుంది హ్యాండిల్ అడ్జస్ట్మెంట్ ఓకే బ్యాక్ సైడ్ లంబర్ సపోర్ట్ ఓ కోట్ హ్యాంగర్ హైట్ బి అడ్జస్ట్మెంట్ రైట్ ఐస్ ఓకే
హైట్ అడ్జస్ట్మెంట్ హైట్ అడ్జస్ట్మెంట్ ఉంటుంది సో ఆఫీస్ లో యూస్ చేయాల్సినటువంటి మంచి ఫర్నిచర్ అండి సో అలా మనకి రెస్ట్ తీసుకోవడానికి కూడా ఉంటుందన్నమాట బ్యాక్ పెయిన్ రాకుండా మనకి అన్ని కూడా సేఫ్టీ పెట్టారు కింది మూడు ఐటమ్స్ కి వారంటీ వస్తది వీల్స్ బేస్ హైడ్రాలిక్ కి 6 మంత్ వారంటీ వస్తది 1 ఇయర్ వారంటీ కూడా వస్తది దానికి రేట్ వేరియేషన్ అవుతది ఓకే ఇప్పుడు అయితే ఇది 5500 6 మంత్ వారంటీ 5500 సో స్టార్టింగ్ ప్రైస్ ఇదా లేకపోతే ఇక్కడ నుంచి మనకి ఇంకా తక్కువలో కూడా ఉన్నాయా 5000 కాకుండా దీనిలో స్టార్టింగ్ ఇది ఇది అంటే క్వాలిటీ లో డిఫరెన్స్ ఉంటుందా ఆ బ్యాక్ సైడ్ మెస్ ఉంది కదా ఆ నెట్ డిఫరెంట్ ఓకే సైజ్ ఫైబర్ థిక్నెస్ ఓకే ఇది బేసిక్ క్వాలిటీ ఇది జాస్ మోడల్ హై బ్యాక్ చైర్ ఇది వచ్చేసేసి 5200 రూపాయస్ 5200 ఆ హ్యాండిల్ డిఫరెంట్ మెటల్ హ్యాండిల్ ఇది ఓకే ఇవన్నీ కూడా మనకి ఆఫీస్ కి సంబంధించినటువంటి చైర్స్ అండి ఇంకోటి ఈ మార్బల్ వన్ హై బ్యాక్ చైర్ ఆహా అడ్జస్ట్మెంట్ హైట్ लंबर सपोर्ट ओके हैंडल हैवी क्वालिटी हैंडल ओयो हैंडल दिन प्राइस వచ్చేసేసి 5500 రూపాయస్ 5500 ఓకే దానిలో లో బ్యాక్ కూడా ఉంది విదౌట్ హెడ్ కావాలంటే లో బ్యాక్ చేయాలి ఇది ఓకే ఇది 4800 రూపాయస్ 4800 రూపాయస్ జాస్ మోడల్ మీడియం బ్యాక్ లంబర్ సపోర్ట్స్ అన్నీ ఉన్నాయి అంటే ఇక్కడ హెడ్ సపోర్ట్ అనేది ఉందో విదౌట్ హెడ్ ఓకే దాని తర్వాత ఇది కూడా విదౌట్ హెడ్ ఓకే మార్బల్ 2 మీడియం బ్యాక్ దీని ప్రైస్ వచ్చేసేసి 5300 రూపాయస్ ఇది ఒకటి బటర్ఫ్లై మీడియం బ్యాక్ చైర్ లంబర్ సపోర్ట్స్ హ్యాండిల్ అడ్జస్ట్మెంట్ అన్నిటికీ పుష్ బ్యాక్ హైట్ అప్ అండ్ డౌన్ అన్నీ ఉన్నాయి ఇది వచ్చేసేసి 5300 రూపాయస్ దాని తర్వాత కంప్యూటర్ చైర్ చాలా రేంజ్ ఉన్నాయి పైన మెస్ చైర్ ఇది 3000 రూపాయస్ ఓన్లీ 3000 రూపాయస్ ఓన్లీ 3000 రూపాయస్ ఇది ఇది మెస్ చైర్ బేసిక్ స్టార్టింగ్ ప్రైస్ అప్ అండ్ డౌన్ అడ్జస్ట్మెంట్ ఉంటుంది హైట్ ని బట్టి మీరు అడ్జస్ట్ చేసుకోవచ్చు హ్యాండిల్ అయితే ఫిక్స్ హ్యాండిల్ ఇది ఇది ప్రైస్ వచ్చేసి బల్క్ లో కావాలంటే 2800 రూపాయస్ పడుతుంది ఇది 6 మంత్ వారంటీ ఆహా దాని తర్వాత యాక్సెసరీస్ ఉంది మా దగ్గర చాలా ఇది నాన్ వారంటీ 6 మంత్ వారంటీ 1 ఇయర్ వారంటీ ఇది ప్యూర్ నైలాన్ హెవీ క్వాలిటీ బేస్ ఈ బేస్ దానికి ఇస్తే 300 ఎక్స్ట్రా పడుతుంది ఓ ప్యూర్ నైలాన్ 1 ఇయర్ వారంటీ వస్తుంది మెటల్ కావాలంటే మెటల్ కూడా ఉంది 1 ఇయర్ వారంటీ 2 ఇయర్స్ వారంటీ క్వాలిటీని బట్టి రేట్ సో ఇది మనకి ఎక్స్ట్రాగా కావాలి అంటే వేయించుకోవాలి ఆ టైప్ లో అనుకుంటే 300 ఎక్స్ట్రానా అవును స్ట్రాంగ్ ఉండాలంటే అలాంటి తీసుకోవాలి బట్ ఇది కూడా స్ట్రాంగ్ గానే ఉంది నాట్ ఏ ప్రాబ్లం 6 మంత్ వారంటీ ఇది కూడా స్ట్రాంగ్ ఓకే ఒకటి ఒకటి నాన్ వారంటీ రేట్ తగ్గిపోతది నాన్ వారంటీ ఇది ఓహో ఒక రోజు కూడా వారంటీ గ్యారెంటీ ఉండదు బేసిక్ మోడల్ బాస్ చైర్ దీనికి 1 ఇయర్ వారంటీ వస్తది కింది స్టీల్ బేస్ వీల్ సైడ్ ఓలిక్ కి 1 ఇయర్ వారంటీ వస్తది ఓకే చాలా బాగుందండి ప్యూ లెదర్ రైట్ ఓకే దీని ప్రైస్ వచ్చేసేసి 4200 రూపాయస్ 4200 ఓకే సో దీనిలో కూడా కలర్స్ ఉంటాయి కదా మనకి ఆ కలర్స్ కావాలంటే బ్లాక్ క్రీమ్ బ్రౌన్ ఏదైనా చేయొచ్చు ఓకే సో కలర్స్ కూడా మీకు దొరుకుతాయి ఇది ఒకటి 5 టు 2 1/2 ఆఫీస్ టేబుల్ ఎల్ టైప్ లో ఉంటుంది 3 పీసెస్ వస్తది సైడ్ టేబుల్ ఒకటి ఓకే ఒకటి పెడెస్టల్ 3 డ్రాప్ పెడెస్టల్ వస్తది 3 డ్రాప్ పెడెస్టల్ దానికి 3 డోర్స్ సైడ్ టేబుల్ దీనిలో కావాలంటే కీబోర్డ్ కూడా వచ్చేయచ్చు కస్టమర్ చాయిస్ ప్రకారం ఇది టేబుల్ మాత్రం కావాలంటే మీకు 15000 పడుతుంది 15000 అవును దాంతో పాటు ఒకటి ఆఫర్ ఉంది ఇది మెస్ చైర్ బటర్ఫ్లై హై బ్యాక్ చైర్ దీనిలో 3-4 మోడల్స్ ఉన్నాయి చైర్లో ఏదైనా ఒకటి చైర్ ఈ టైప్ రెండు చైర్ వస్తుంది బీస్టర్ చైర్ ఆఫీస్ ప్యాకేజ్ ఇది ఈ మూడు కలిపి మీకు రెండు చైర్స్ ఇది ఒకటి బాస్ చైర్ ఇది ఆఫీస్ టేబుల్ సెట్ 22000 పడుతుంది దాంతో పాటు ఆఫర్ ప్రైజెస్ ఉంది ఏబవ్ 20000 పర్చేజ్ చేస్తే 2 వాల్ పేపర్ ఫ్రీ వస్తుంది 10 మాస్క్ ఫ్రీ వస్తుంది ఆఫర్ కూడా వస్తాయి దాంతో పాటు సో వాల్ పేపర్ అంటే మొత్తం మనకి వాల్ కి సరిపోయేంత ఉంటుందా 10x10 వాల్ 10x10 వాల్ కి ఈ టేబుల్ అయితే ఇది బ్లాక్ కలర్ ఉంది కదా పైప్ ఇది ఎంఎస్ పైప్ మీద పౌడర్ కోటింగ్ బ్లాక్ కలర్ వైట్ కలర్ ఏదైనా చేయొచ్చు పైన టాప్ కలర్ కస్టమర్ చాయిస్ ప్రకారం చేయొచ్చు చేయొచ్చా ఆర్డర్ ప్రకారం కస్టమర్ చాయిస్ ప్రకారం కస్టమైజ్ సైజెస్ ఏదైనా చేయొచ్చు సో ఇప్పుడైతే మనకి ఇది 20000 కి వస్తుంది 22000 ఎల్ టేబుల్ లో ఎల్ టేబుల్ ఉంటుంది ఒకటి బాస్ చైర్ ఇంకొకటి నార్మల్ ఇంకొకటి 2 నార్మల్ చైర్ ఇది బిజిటర్ చైర్ ఓకే ఇది బేసిక్ కంప్యూటర్ టేబుల్ విత్ కీబోర్డ్స్ ప్లేన్ కంప్యూటర్ టేబుల్ ఎడ్జ్ బైండింగ్ పివిసి ఎడ్జ్ బైండింగ్ దీని ప్రైస్ వచ్చేసేసి 1200 రూపాయస్ ఓన్లీ 1200 ఓకే సో ఇక్కడ వీల్స్ అయితే రావు మనకి ఇలా జస్ట్ జరుపుకోవడానికి కింద వీల్స్ అవసరం లేదు కంప్యూటర్ టేబుల్ కి కంప్యూటర్ వీల్స్ పెడితే సేక్ అవుతుంది విదౌట్ వీల్స్ ఫిక్స్డ్ టేబుల్ ఇది ఇది కూడా వర్క్ ఫ్రమ్ హోమ్ కోసం ఆల్ ఇన్ వన్ కంప్యూటర్ టేబుల్
సో ఇది మనకి 1800 లో ఉంటుంది. ఆ 1800 ఓకే. డ్రాప్స్ కూడా వస్తది, కీబోర్డ్ వస్తది, మల్టీ పర్పస్ ఇది ఆల్ ఇన్ వన్ కంప్యూటర్ టేబుల్. ఓకే 1800 ప్రైసెస్. మనకి ఇంకా కొంచెం లెంగ్త్ కాని విడ్త్ కావాలి అనుకుంటే ప్రైస్ అది కస్టమర్ చాయిస్ ప్రకారం చేయొచ్చు. దానికి కాస్ట్ ఎక్స్ట్రా పడుతది దానికి. సో మనకి కావాలనుకుంటే మోడల్ చెప్తే కూడా వాళ్ళు ఆ ప్రకారం కూడా మోడల్ సైజెస్ కస్టమైజ్ చేయొచ్చు, కలర్ కూడా కస్టమైజ్ చేయొచ్చు. ఓకే కస్టమర్ చాయిస్ ప్రకారం. నెక్స్ట్ మీకు ఇది 3x2 3x2 కంప్యూటర్ టేబుల్. ఆహా కంప్యూటర్ కమ్ ఆఫీస్ టేబుల్ 3x2 డ్రావర్స్ డోర్స్ కీబోర్డ్స్ వస్తది. దీని ప్రైస్ వచ్చేసేసి 3000 రూపాయస్. 3000 ఎలా ఉంటుంది సార్ అంటే మనకి క్వాలిటీ ఎలా ఉంటుంది? ఇది పిపిసి ఎడ్జ్ బైండింగ్, 18 mm థిక్నెస్, ప్రీలెమ్ పార్టికల్ బోర్డ్, ఇది హెవీ క్వాలిటీ బీడింగ్, ఇది పిపిసి ఎడ్జ్ బైండింగ్ మొత్తం. ఓకే 3000 రూపాయస్. దాని తర్వాత ఇంకోటి 4x2 4x2 లో ఇది 25 mm థిక్నెస్ టాప్, 2 mm ఎడ్జ్ బైండింగ్, ఓకే హెవీ లాక్, ఛానల్ కూడా హెవీ ఇండియన్ క్వాలిటీ ఛానల్ హెవీ పెడతాం. ఓకే దీని ప్రైస్ వచ్చేసేసి 4500 రూపాయస్. 4500 రూపాయస్. దానిలో కూడా కలర్ వస్తుంది, కలర్ చాయిస్ ప్రకారం కస్టమర్ చాయిస్ ప్రకారం ఏదైనా కలర్ చేయొచ్చు. ఇది ఒకటి 4x2లో బేసిక్ మోడల్, ఇది దీని ప్రైస్ వచ్చేసేసి 3300 రూపీస్. 3300. సో మన కలర్స్ కూడా ఉన్నాయి, మన కలర్స్ కావాలంటే కలర్స్ కూడా ఇస్తారు. ఇది ఒకటి 40 mm థిక్నెస్, సైడ్ లో కూడా 40 mm థిక్నెస్, ఇది ఓకే టేబుల్ సేమ్ సైజ్ 4x2 కీబోర్డ్ కి ఉంటుంది అండ్ డ్రాస్ ఉంటాయి. ఇది చాలా హెవీ క్వాలిటీ, 2 mm ఎడ్జ్ బైండింగ్ మొత్తం, 2 mm ఎడ్జ్ బైండింగ్ టాప్ కూడా. ఇది మీకు వచ్చేసి 6500 రూపాయస్. 6500 ఓకే. సో ఆఫీస్ టేబుల్ ఇది 5x2.5 ఆఫీస్ టేబుల్, డబుల్ సైడ్ స్టోరేజ్, డబుల్ సైడ్ బాక్సెస్, వన్ సైడ్ 3 డ్రాస్ వస్తుంది. ఓకే ఒక సైడ్ డోర్ వస్తుంది, సిపియుస్ ఫైల్స్ ఏదైనా పెట్టుకోవచ్చు, ఏదైనా పెట్టుకోవచ్చు. కీబోర్డ్ వస్తుంది, 18 mm థిక్నెస్, ఎడ్జ్ బైండింగ్ టోటల్ ఇది. దీని ప్రైస్ వచ్చేసి 6200 రూపీస్. 6200 రూపీస్ ఓన్లీ. సో మీకు ప్రతి దాంట్లో కలర్స్ కావాలంటే కలర్స్ కూడా, కలర్స్ ఏదైనా చేయొచ్చు, సైజ్ కలర్ ఏదైనా కస్టమైజ్ చేయొచ్చు. ఇది ఫ్లవర్ మోడల్ విజిటర్ చైర్. ఓకే విజిటర్ చైర్ లో చాలా రేంజ్ ఉంది మా దగ్గర. ఇది స్టార్టింగ్ ప్రైస్ 1650 రూపీస్ పడుతుంది. 1650. దాని తర్వాత ఇది కూడా ఉంది ఒకటి, కొంచెం హైట్ ఎక్కువ ఉంటుంది, 1850. ఇది ఒకటి 1900, 2000 రూపీస్. ఓకే పైన అన్ని విజిటర్ చైర్స్ ఉంది. ఇది 2600 రూపీస్. ఇది హెవీ క్వాలిటీ, 5500 రూపీస్. చాలా రేంజ్ ఉంది విజిటర్ చైర్స్ కి, చాలా రేంజ్ ఉంది. ప్రైస్ అనేది ఉంటుంది ఇది 3800 రూపీస్. 3800 ఓకే. ఇది ఇంపోర్టెడ్ విజిటర్ చైర్, దీని ప్రైస్ వచ్చేసేసి 2300 రూపీస్. 2300 ఫోర్ డబుల్ యూనియన్ విజిటర్ చైర్స్, మెస్ చైర్ ఇది. ఓకే లేటెస్ట్ మోడల్ ఇది, 2300. బల్క్ లో కావాలంటే 2200 కి ఇస్తా. బల్క్ అంటే ఎన్ని తీసుకోవాల్సి ఉంటది? మినిమం 10 చైర్. 10 చైర్స్. ఇది లేటెస్ట్ మోడల్ ఒకటి, 6x3 ఎల్ టైప్ ఆఫీస్ టేబుల్. ఇది కూడా ఎల్ టైప్ ఇక్కడ వరకు. అవును ఓకే. ఇది 6x3 కీబోర్డ్స్, డ్రావర్స్ వస్తాయి, డోర్స్ వస్తాయి, కీబోర్డ్స్, ఈ 3 డ్రాక్ ఒకటి పెడెస్టల్ వస్తాయి. ఓకే అన్ని కలిపి 3 పీసెస్, 6x3 ఎల్ టైప్ డిటాచబుల్. ఇది లెఫ్ట్ రైట్ ఎక్కడ సెట్ చేయొచ్చు. ఓకే దీనిలో కలర్ కస్టమైజ్ చేయొచ్చు, డిజైన్ కూడా కస్టమర్ చాయిస్ ప్రకారం ఏదైనా డిజైన్ వస్తుంది. దీని ప్రైస్ వచ్చేసేసి 21000 రూపీస్. 21000 అవును. ఇది కూడా ఎల్ టైప్? సేమ్ మోడల్, సేమ్ టైప్, సైజ్ డిఫరెంట్. ఇది చిన్న సైజ్ కొంచెం. 3 పీసెస్, ఈ 3 కలిపి 18000 పడుతుంది. 18000 ఓకే. 4x2 ఫ్రీ స్టాండింగ్ ఆఫీస్ టేబుల్, 4x2 ఎంఎస్ పైప్ పౌడర్ కోటెడ్, 2 mm ఎడ్జ్ బైండింగ్, ప్రీలెమ్ పార్టికల్ బోర్డ్, 40 mm థిక్నెస్. ఓకే దాంతో పాటు ఒక పెడెస్టల్ కూడా వస్తుంది, డ్రాస్ వస్తాయి. ఇది రెండు కలిపి 8000. ఇది లేకుంటే ఓన్లీ టేబుల్ కావాలంటే మీకు 5000 పడుతుంది. 3 డ్రా పెడెస్టల్, 4x2 టేబుల్స్, ఆఫీస్ టేబుల్ చిన్న ఆఫీస్ కి చిన్న సైజ్, ఇది పర్ఫెక్ట్. 40 mm థిక్నెస్, 5x2.5 డబల్ సైడ్ స్టోరేజ్, ఇది ఫిక్స్, ఇది ఫిక్స్ టేబుల్ మొత్తం ఫిక్స్ అయి ఉంటుంది, డ్రాస్ అన్ని కూడా. ఒక సైడ్ డోర్ వస్తుంది. ఇది ప్రైస్ వచ్చేసేసి 12500 రూపీస్. 12500 ఓకే. జస్ట్ ఇది సింపుల్ కోసం 6x3 ఇది. కస్టమర్ చాయిస్ ప్రకారం కావాలంటే 9x3 వస్తుంది, 10x4 వస్తుంది, 8x4 వస్తుంది, ఏదైనా సైజ్ చేయొచ్చు. ఓకే దానికి ఎలక్ట్రికల్ బాక్సెస్ ఉంది, స్విచ్ బోర్డ్ కోసం ఇది ఎలక్ట్రికల్ బాక్సెస్. ఇది పైప్, ఎంఎస్ పైప్ మీద పౌడర్ కోటెడ్, బ్లాక్ కలర్, వైట్ కలర్ ఏదైనా చేయొచ్చు. 40 mm థిక్నెస్ టాప్, ఇది ఎడ్జ్ బైండింగ్, చాలా హెవీ క్వాలిటీ. ఇది 6x3 అయితే సైజ్ దీనికి వచ్చేసేసి ప్రైజెస్ 15000 రూపీస్. 15000 దానిలో సైజ్ కస్టమైజ్, కలర్ ఏదైనా చేయొచ్చు. ఓకే సైజ్ని బట్టి రేట్. ఇది చాలా హెవీ క్వాలిటీ బాస్ చైర్. ఇది బాస్ చైర్ ఓకే. సోఫా హ్యాండిల్ లాగా
చీర లేటెస్ట్ వచ్చింది ఇది అప్ అండ్ డౌన్ రిలాక్స్ అవడానికి కూడా మీకు ఉంటుంది దీని ప్రైస్ వచ్చేసి 8500 రూపాయస్ ఓకే దీనికి వారంటీ కూడా వస్తది వీల్స్ బేస్ హైడ్రాలిక్ కి 1 ఇయర్ వారంటీ ఇస్తా ఇంకోటి పైప్ చీర ఇది ఓకే పైప్ చీర లో బాస్ చీర సిల్వర్ హ్యాండిల్ పైప్ చీర దీని ప్రైస్ వచ్చేసి 5500 రూపాయస్ 1 ఇయర్ వారంటీ వస్తది వీల్స్ బేస్ హైడ్రాలిక్ కి 1 ఇయర్ వారంటీ వస్తాయి ఇంకోటి లేటెస్ట్ మోడల్ ఎస్ఎస్ హ్యాండిల్ హెవీ క్వాలిటీ లెదర్ ఐట వీల్స్ బేస్ హైడ్రాలిక్ కి 1 ఇయర్ వారంటీ వస్తది అప్ అండ్ డౌన్ దీని ప్రైస్ వచ్చేసి 7800 రూపాయస్ సో చూసారు కదండి కలెక్షన్స్ మీ అందరికి యూస్ అవుతుంది అనుకుంటాను ఈ వీడియో సో మీకు పర్సనల్ గా కూడా కావాలి అనుకునే వాళ్ళు అది కూడా హోల్సేల్ ప్రైస్ కి కావాలి అనుకుంటే మీరు డైరెక్ట్ గా రావొచ్చండి మ్యానుఫ్యాక్చరింగ్ యూనిట్ కూడా చూడొచ్చు సో మీరు ఇక్కడికి వస్తే మీకు హోల్సేలర్స్ కి ఇచ్చేటువంటి ప్రైస్ కి మీకు కూడా ఇస్తారు సో ఇది వచ్చేసి మనకి సనత్ నగర్ లో ఉంటుంది సో వీళ్ళకి సంబంధించిన కాంటాక్ట్ డీటెయిల్స్ కావొచ్చు అడ్రస్ కావొచ్చు అన్ని కూడా నేను డిస్క్రిప్షన్ లో స్క్రోలింగ్ లో కూడా ఇచ్చేస్తాను సో ఈ వీడియో మీ అందరికి నచ్చింది అనుకుంటాను నచ్చితే మాత్రం లైక్ చేయడం అసలు మర్చిపోదు సో ఎవరికైతే యూస్ అవుతుందో వాళ్ళకి షేర్ చేయండి అండ్ ఎవరైనా కొత్త వాళ్ళు ఫస్ట్ టైం మన ఛానల్ చూస్తూ సో నా వీడియోస్ చూడండి మీకు యూస్ అవుతాయి జెన్యూన్ అనిపిస్తేనే సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ని కూడా యాక్టివేట్ చేసుకోండి థాంక్యూ సో మచ్ ఫర్ వాచింగ్ టాటా బాబాయ్ టేక్ కేర్ హావ్ ఎ నైస్ డే